మీరు విపరీతమైన దగ్గుతో బాధపడుతున్నారా? అయితే ఇలా చేయండి ఫ్రెండ్స్. చాలామంది దగ్గుతో విపరీతంగా బాధపడిపోతుంటారు. వారి దగ్గు పక్క వాళ్లకు కూడా చాలా విసుగుని తెప్పిస్తుంది. దగ్గు ఇబ్బంది పెడుతుంది అనగానే వెంటనే మెడికల్ హాల్కి వెళ్ళి ఏవేవో టాబ్లెట్స్ తెచ్చుకొని విపరీతంగా వాడుతూ ఉంటారు. అలా ఆ టాబ్లెట్స్తో ఉపశమనం దొరకకపోవడంతో ఏ నర్సింగ్ హోమ్కో ఏ డాక్టర్ దగ్గరకో వెళ్ళి రకరకాల టెస్టులు చేయించుకుంటూ సతమతమైపోతుంటారు ఫ్రెండ్స్. ఇప్పుడు మనం చెప్పుకోబోయే చిన్ని వంటింటి చిట్కాలలో ఏదో ఒకటి ఉపయోగించి చూడండి, ఫలితం మీకే తెలుస్తుంది. అల్లం రసంలో తేనె కలిపి రోజుకు 2 సార్లు చొప్పున 5-6 రోజులు వాడి చూడండి. లేదా తిప్పతీగ కషాయంలో పిప్పిళ్ళ చూర్ణం కలిపి రోజుకొకసారి 1 వారం రోజులు వాడండి. మరో చిట్కా ఏమిటంటే పిప్పిళ్ళ చూర్ణం తేనెతో కలిపి వారం రోజులు వాడినా మంచి ఫలితం కలుగుతుంది. లేకపోతే లవంగాలు కాల్చి దానిని పొడి చేసి 10 రోజులు వాడితే చాలు, దగ్గు ఇట్టే మాయమైపోతుంది. అలాగే మిరియాలను బాగా పొడి చేసి వేడి స్వచ్ఛమైన నెయ్యిలో కలిపి కొన్ని రోజులు వాడినా దగ్గు నుండి మంచి ఉపశమనం లభిస్తుంది. అరటిపండులో మిరియాల పొడి వేసి తిన్నా చక్కటి ఫలితం వస్తుంది. చివరగా గంటకొకసారి వెల్లుల్లిపాయ రేకు 1 చొప్పున తిన్నా దగ్గు తగ్గుతుంది. తెలుసుకున్నారుగా దగ్గుకి మన వంటింటి చిట్కాలు. ఫ్రెండ్స్, ఈ వీడియో గనుక మీకు నచ్చితే దయచేసి ఈ వీడియోని మీ ఫ్రెండ్స్కి షేర్ చేయండి, లైక్ చేయండి, కామెంట్ కూడా చేయండి. మీ కామెంట్లు మాకు చాలా అవసరం. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. సబ్స్క్రైబ్ చేయగానే మీకు కనపడే బెల్ ఐకాన్ మీద క్లిక్ చేయడం మర్చిపోకండి. ఎప్పుడు మా వీడియోలు మీకు అందాలి అంటే తప్పకుండా బెల్ ఐకాన్ మీద క్లిక్ చేయండి ఫ్రెండ్స్.